กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC กันเมิดสู่ผู้สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว มื้อนี้ก็อยู่ที่เฮือนแม่เฒ่าคูณ แม่เฒ่าแก้ว พ่อเฒ่าคูณคือเก่า คืนนี้ก็พากันจูดเป็นแปนนี่เนาะ แกมหัวบ่าวจำม่ำ อันนี้ก็สิได้เอาออกเพื่อให้แม่เฒ่าเพิ่นตักน้ำ สบายดีพ่อเฒ่า เฮ็ดหยังอะน่ะ หิ้งพระ ฮ้านพระ เออ สบายดีแม่เฒ่า สบายดี เพิ่นก็พันต้นไม้ โอ้ สบายดีแม่น้องโตโน่ โอ้ย สบายดี บ่ได้ปะได้ นี่นะ มาเลื่อยแม่ เลื่อยดูหา เลื่อยให้แม่เฒ่าดู เลื่อยเอา มาทางใดนี่ ทางครัวค่ะบ่ โอ้ เออ ลงแล้ว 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 เปิด ลงแล้ว ลงแป๊บเดียว ดึงลงแม่เฒ่า ดึงลงเลยหั่นเด้ ตัวน้อยนี่นำเฮ้ย ตัวลุ่มนี่ เอาตัวลุ่มนี่ออกก่อน พอ ตัวน่ะปะไว้ห่มก่อนหน่อยนึง ให้แม่เฒ่าพันเบ็ดพื้นเลย โอ้ แป๊บเดียวพุ้น สาวหล่าใหญ่แม่น้องโตโน่เฮ็ดแล้ว โอ้ ข้าวเดียวเฮาเดี๋ยวพัน พระเจ้าก็พัน พันเจ้ากัน เด็ดสิทธิ์ไหมเฮ้ย สิทธิ์ตัวน่ะ งานหนึ่งอ่ะ เลื่อยแล้ว โหด เอาผ้าพันช่อยแม่เฒ่า สบายดีน้องแอนนา เพิ่นก็ย่างมาหลิ้นมาเบิ่ง งามบ่ งาม อยู่ได้จักครอบครัว อยู่ได้จักครอบครัวนี่ กว้างบ่ กว้าง กว้าง งามอีก อยู่ได้จักครอบครัววะ ลองคิดเบิ่ง ได้บ่สองครอบครัว สองครอบครัว เนอะ รอถ่าพื้นน่ะ มากองพื้นบ่บัดนี้ กินข้าวเช้าแล้วแม่นบ่ ได้หยังกินข้าวเช้า กินฮอทดอกแม่เฒ่า โอ้ กินฮอทดอกน้องนาตีเอามาให้มื้อวานนี่ กินฮอทดอก ไข่มีก็บ่มี สีดเบ็ดเป็นบ่ คันสีดเบ็ดเป็นแล้วไปนั่งสีดอยู่ในตูบเด้อ บ่เป็น สีดบ่เป็น เฮียนสีดลองเบิ่ง ไปกับไปนั่งกับแม่เฒ่าเด้อ มีบ่ไส้เดือน ไส้เดือนแถวมีน้ำมีหยัง บ่แล้ว ย่านขี้กระเดือน ย่านขี้กระเดือน อ้าว บ่ได้จับบ่ เออ บ่ได้ไปหาหน่อไม้บ่มื้อนี้ บ่ เออ คือไปหาขุดกบขุด หาหน่อไม้ เห็นเขาขุดอยู่หั่น ไปหากะปูหาหอย เอ้า แนมเห็นเฮือนบ่าวจำม่ำ หัวเฮือนก็ม้างออก พอได้ให้แม่เฒ่ามันตักน้ำ อ่ะ เห็นแล้ว ต้นหนึ่ง เสาหนึ่ง โอ้ คล่องเลย อยู่บ้านก็ใช้แต่ควานนี่บ่พ่อเฒ่า อยู่บ้านก็ใช้แต่ควานนี่แม่นบ่ ใช้ควานนี่ คันสับบ่เป็นก็บ่เป็นแน่เนาะ บ่เป็นแล้ว มา ก็ได้คูนตัดมา มาเอาสิตัด พักลงทางใต้ พักลงมันได้บ่พ่อเฒ่า มันทำมันบ่ลง มันลงบ่ อยู่ไปทางพี้เนาะ พวกค้ำไม้เป็นทางนี้กว่า เออ อยู่ไปทางนี้ ตัดให้ โอ้ เขาจับสวนงาม นี่ มันใหญ่ถึงบักไฮ่ บักอยู่ไฮ่บ่ บักอยู่ไฮ่ กอดบ่หุ้มก็ขาดนี่บ่ ฮะ กอดบ่หุ้มนี่ก็ขาดบ่ โอ้ย ถ้าไม้แก่นอีหลีก็บ่ได้เนาะ ไม้แก่นอีหลีบ่ได้นะ ประเภทไม้ดู่ไม้หยัง ไม้แก่นนี่ ไม้แคนนี่ได้บ่ ไม้แก่นไม่ยาว บักใหญ่ก็บัก เออ เอาก็ เอาเกล็ดนี้ เกล็ดนี้ เกล็ดนี้ มันจำเนี่ยก็ เอาลิ่ม บากไม้อีก แต่มันนั่นก็ โอ้ บากขึ้นเทิงเลยๆ บ่ เออ ขึ้นเรื่อยแล้วแต่มัน โอ้ เบิ่งแล้วทีนะ เบิ่งสิ เปลืองอะเปลืองเนาะ เราซื้อเหล็กครับ เหล็ก เบิ่ง บักไม้ใหญ่นี่เป็นระดับหนึ่ง 40-50 หน้า 40-50 พุ้นบ่ 40-50 โอ้ 40-50 เซน ไม่ใหญ่ดีดอก เป็นเม็ด โอ้ เอาคันนี้เลย โอ้ย ขึ้นไม่ไหวนี่ ให้มัน หนึ่งล่ะ มันสิมาทางเฮาพุ้นบ่ ตอนนี้ก็ตัดไม้เป็นที่เรียบร้อย หาไม้ก็อยู่ ไม้ที่มันแก่มันบ่กิน มันอยากเบิดแหละ จนเที่ยง เมื่อพ่อแม่พี่น้องมาฮอดนี้ บ่าวจำม่ำขอขอบคุณ ขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจใดๆ ประสบผลสำเร็จในหน้าที่การงาน โดยฝากพ่อๆ แม่ๆ เอฟซีทุกท่าน เป็นกำลังใจพ่อเฒ่าคูณบ่าวจำม่ำแหน่เด้อ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ เจอกันคลิปหน้าพ่อแม่พี่น้อง ขอกล่าวคำว่าสบายดี สบายดี